మెగాస్టార్ చిరంజీవి ఆయన రూటే సపరేటు. 60లోకి అడుగు పెడుతున్న వరుస సినిమాలతో కుర్ర హీరోలకి సైతం సవాలు విసురుతున్నారు. చిరంజీవి గారు రీసెంట్గా సోషల్ మీడియాలో యాక్టివ్ అయిన విషయం తెలిసిందే. అంతేకాదు ఎప్పటికప్పుడు ఫ్యాన్స్తో ఇంటరాక్ట్ కూడా అవుతున్నారు. ఇంకా చెప్పాలి అంటే చిరు లీక్స్తో ఆయన క్రేజ్ మరింత పెరిగింది. ఎప్పటికప్పుడు తమ ఫ్యామిలీకి సంబంధించిన బెస్ట్ మూమెంట్స్ని చిరంజీవి గారు తమ సోషల్ మీడియా ద్వారా షేర్ చేస్తున్నారు. అయితే ఇప్పుడు చిరంజీవి గారి కొత్త లుక్ అందరినీ ఆకట్టుకుంటుంది. చిరంజీవి గారు గుండుతో ఉన్న ఒక ఫోటోని తన సోషల్ మీడియా ద్వారా షేర్ చేశారు. అర్బన్ మాంక్ అంటూ పోస్ట్ చేసిన ఈ ఫోటో ఇప్పుడు సోషల్ మీడియాలో వైరల్ అవుతుంది. ఈ ఫోటో చూసిన ఫ్యాన్స్ కామెంట్స్ వర్షం కురిపిస్తున్నారు. మరి ఆ ఫోటో మీరు చూసేయండి. మరి మీకు ఎలా అనిపించిందో కింద కామెంట్స్ ద్వారా తెలియచేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి షేర్ చేయండి. ఇంతవరకు మీరు మా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేయండి.